ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านจากค่าวหงส์หินตี้เปิ้นเขียนมาเมื่อประมาณ 250 ปี๋นะ ตี้ผ่านมาเนี่ย ก็เปิ้นคัดลอกมาจากอันใบลานของอันวัดวาต่างๆ เหมือนกั๋นนะครับ หันก่อ มาลงปั๊บสา ก็อย่างว่าไอ้ค่าวอันหงส์หินนั้นมันเป๋นค่าวโบราณนะครับ ก็กว่าจะมาเป๋นค่าวจาวบ้านได้ก็ โอ้ เมื่อประมาณ 250 ปี๋ตี้แล้วนะครับ เจ้าหลวงลำปางเปิ้นก็เอาหื้อพญาโลมาวิสัย พญาพรหมนะครับ ชำระออกมาก็เป๋นฉบับนึ่ง เป๋นของลำปางนะครับ ของเจียงใหม่นั้นเปิ้นก็มีอันเจ้าสุริยวงศ์นะครับ ชำระออกมานึ่งฉบับนะครับ หันก่อ ก็เป๋นของเจียงใหม่ ฉบับเจียงใหม่นะครับ แล้วแถมฉบับตี้เกยเจอมาเนี่ยก็คือฉบับตี้อันเขียนเมื่อ 2468 บ่ฮู้ใผเขียนนะครับ หันก่อ แต่เปิ้นก็มีเป๋นปึกปั๊บสามานะครับ หันก่อ ก็อ่านไปอ่านมามัน 14 บท เปิ้นหมดเหียแล้วนะครับ มันหุ้ยไปแล้วก็เลยเอาของลำปางมาอ่านต่อนะครับ วันนี้ก็มาใก้จะจบกั๋นแล้วนะครับ เหลือแต่บ่ากี่ต๋อนแล้วนะครับ หันก่อ มาเถิงอัน มาต๋อนตี้อันเอา อันวิมาลาเปิ้นไปใจ๊เอาอันต๋ากับยายนะครับ ต๋ากับยายนะครับ เอาปา เอาปิ๊กเอามาอยู่ห้องนะครับ ก็อันไป อันเสนาอามาตย์เปิ้นก็ไปตวยมาแล้วฮะ กำปอง ต๋อนก่อนนะครับ กำปองบายทราบรสนะครับ วันนี้มาต่อนะครับ วันนี้ก็จะจบบทนี้ละ อันต๋ากับยายมาเถิงอัน เถิงเวียงวังละ จักได้เมือแฝงอยู่ ใหญ่สำนักเนาะ อยู่กั๋น ฮ่วมยศ น่าจะเป๋นอยู่กั๋นนะฮะ มันอยู่กั๋นเนี่ย เอาอยู่กั๋น อยู่กั๋น ฮ่วม อยู่กั๋นฮ่วมยศนะครับ กับองค์ กับองค์แม่ กับองค์แม่นะครับ แม่ ก็ไปหน้าต่อไปนะครับ กับองค์แม่ กับองค์แม่เจ้าเตวี กั๋นจ๋าสั่งแล้วก็ยกลาหนีออก ออกจากคีรีอุนยานแห่งหั้นนะครับ เนี่ยมัน ลำดับตางไปฮอดเติง ฮอดเติง ลำดับตางไปฮอดเติง ฮอดเติงเถิงจ้ำนะครับ ตะวานะครับ ตะวาลานะ ตะวาลา เวียงตี้น่าน มาเถิงประตู๋เมืองละ อันตะวาลาก็ประตู๋เมืองนะครับ วิมาลากับ วิมาลากับองค์เจื้องจ๊านนะครับ ก็ทรงจ๊างแก้วกุญจร ตังหกลูก ตังหกลูก ลูก อ๋อ โทษเถอะ ขยับปากกาไม้มา ตังหกลูก ลูก ลูก บ่ใจ้ตังหก โทษที ตังสี่ ตังสี่ลูกก็คืออันสะใภ้สาม อันกุมารน้อยมันคนนะ เป๋นสี่นะ โทษที โทษที มัวได้เลื่อนอันนี้ไปมาเนี่ย ลูกฮักนะครับ ตังสี่ลูกฮัก ก็บทนะครับ ก็บททะจรนะครับ ออกจากนคร มากอย มากอย มากอยฮับผ้านะครับ กั๋นหันยายต๋า ก็เลยจับจั๊ว จับจั๊ว ใส่กุ ใส่กุ เดี๋ยวก่อน ใส่กุ กุ ใส่กุลาซอน กุลาซอนออกตับ ออกทัพ เออ ใส่เครื่องนะครับ ใส่เครื่องอันตี้อันทหารไปจะออกทัพนะ เอามาขึ้นจ๊าง น่าใช่แม่นนะ แห่แหนเมือ แห่แหนเมือ ตี้ในนะครับ ตี้ใน ตี้ในสำนัก ก็จักแต่งหื้อมีงาน โอ้ จัดงานแล้วฮะ ไปเถิงจัดงานแล้ว เออ หันก่อ จัดงานตางนั้นน่ะ สมัยนั้นน่ะ ยิงซออืดจ๊อย เออ นะ มีซอนะครับ ยิงซออืดจ๊อย แก้ว เอาละ แก้วบ่แก้วทำละ แก้วได้อยู่ เรื่องก๋านพนันมาละ มันมีตั้งแต่โบราณเลยนะ ก๋านพนันเนี่ย เออ แก้ว แก้ว เออ แก้วเบี้ย เบี้ย แก้วเบี้ยติดต๋าม แก้วเบี้ย เบี้ยอันบ่าแก้ว บ่าแก้ว บ้านเฮาบ่าแก้วนะ ลูกเต๋านะ แก้ว แก้วเบี้ย พายยอง เออ เมื่อเอาพายมาวองแล้วก็ทองวางอ่ะ เอาแต่งเลย แต่งเลยไหม ทองวาง นักเลงจื้น นักเลงจื้น จื้นสู้นะครับ ก่อนๆ ติดกั๋น มันหลายงานล้ำเนาะ ติดกั๋นมา โอ้ ก่อนๆ ติดกั๋น พ่องยืม พ่องกู้ พ่องยืมก็มี กู้ก็มี เออ จักได้ จักได้ใจ๊ เออ จักได้ใจ๊ จักได้ใจ๊แตน เออ เดี๋ยวนี้ โอ้ ใจ๊กั๋นเนอะ แล้วงานสุดท้ายแล้ว นักเลงตังหลาย อันนี้ตังหลายนะครับ บ่ได้ลับลี้ เออ มา มาพร้อมตี้หั้น ตี้หั้น มาพร้อมตี้หั้น ดางาน ดางานก็เกียมงานน่ะ ฝูง ฝูง ฝูงแม่กาดก๊า เออ อย่างว่ามัน คนมานัก แม่กาดก๊าก็มาฮับปะเปียดมาขายครัวเนาะ ไล่ติด นี่ก็ไล่ติด โตยติด ไอ้หมู่ตี้เป๋นหนี้มันน่ะ ไล่ตด ไล่ติด ไล่ติดตวยต๋ามนะ พ่องติด เออ เมื่องาน ลูกหนี้นัก แม่ก๊าคนนี้ คนยืมเอาไปเล่นไพ่ สมโภชลูก สมโภชลูก ลูกเจ้านะครับ หกคน เจ้าหกคนน่ะ หกคนเขา เมื่อฟันยักษ์เฒ่า โอ้ ปู้นน่ะ งานแรกก็ฟันยักษ์เฒ่านะ หกกุมารน่ะต๋ายไปแล้ว ก็ได้นา ก็ได้นาน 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 ก็ได้นานมามากนัก มันเมินนักแก่ละ โอ้ พ่องธรรมะลง พ่องธรรมะลง สองวงลูก สองวงลูก ลูกยัด ลูกยัด ขันตี้ข้า ขันตี้ข้าก็เอามาจ๋ำนำน่ะ จ๋ำนำไว้ตี้ข้าน่ะ เออ ยังเฮือน โอ้ ไปบุบุญไปเถิงเฮือนปู้นน่ะ โอ้ เอาละ ควักเอาสตางค์มาเล่น ว่าพลอยเปื้อนน่ะ ไม่ อันนี้พลอยนั่นน่ะ บ่อ่านเป๋นพอ อ่านพลอยเฉยๆ บ่ต้องละลิ้น เห็นไหม ว่าพลอยเปื้อน เปื้อนเพชร ตึงเพชรตึงพลอย มณีคำ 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 มณีคำเหลือง กล้ากวนเมือง คันเป๋น 15 เดี่ยวนี้บ่สม เดี่ยวนี้บ่สมเหมือนหลานผู้ป้า เหมือนหลานผู้ป้า เป๋นจินดาพาง ไม่ใช่พลางนะครับ ไม่ต้องไปปะละโฮงนี่ อ่านเป๋นพอเฉยๆ นะครับ พางแตก แตกเยียะนะครับ เยียะ ตั๋วเยียะ แล้วก็อ่านว่าเยียะนะครับ แตกเยียะ เยียะหรือเยียะก็ยังได้นะครับ แตกเยียะ แตกเยียะ เจ้าแหวนก็ขอนะครับ ยอมแตนสิ่งทรัพย์นะครับ สิ่งทรัพย์วัน วัน วันพูก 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 แจ้งดีงาม ขอจิมป้าเต๊อะ ขอจิมป้าเต๊อะ อย่าฟั่งประจ๋าน กันเมี้ยน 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 เสร็จงาน จักแตนแม่ป้า โอ้โห เนาะ อย่าหื้อแล้วงานกั๋นเนาะ ค่อยว่ากั๋น ตี้จ๋ำนำไว้น่ะ พ่อง พ่อง พ่องเลย พ่อง พ่องเลย รอดตั๋ว บางคนก็รอดตั๋วไปนะครับ 14 15 14 เป๋น 15 ก็ว่า 15 เนี่ย 14 15 พ่องเลย พ่องเลยเกิดมา พ่องเลยเกิด เกิดมามากนัก มันบางทีมันก็ยังว่ามันเลยไปก็ถ้าจะจ๋ำบ่ได้ก็ไหวแล้ว รอดตั๋วไป เอาก็ พ่องแปะ พ่องแปะ พ่องยืม พ่องยืม เมื่อองค์ลูกฮัก เมื่อองค์ลูกฮัก งานแม่เจ้ามาเมือง ฝูงนักเลงเนือง ฝูงนักเลงเนือง จะจบละ จะจบละ วุ่นวาย วุ่นวาย วุ่น โอ้ มันน่าจะ นักเลงมันถ้าตกมาเหยาะไปนะ วุ่นวายนะก็วุ่นวาย ฝูงนักเลงวุ่นวายกั๋นเล่น ปางนั้นม่วนเต็มที จักไขว่าตีแถมบทบาทหน้า ลงละ ลงละ บทนี้วาดวางความก่อนแล ความจริงมันก่อนแลนายเหย เปิ้นบ่มีตี้เขียนละ ก่อนแลนายเหยนะครับ เอาละ เฮาไปดูอันตี้แป๋ไว้นะครับ ปริวรรตไว้นะครับ อันตี้ปริวรรตไว้นะครับ ครับ อันตี้ปริวรรตไว้นะ ก็ใก้หน่อย ครับ ขอจิบน้ำก่อนนะครับ ครับ เมื่ออ่านแล้วเฮาก็มาเขียนเป๋นภาษา เอาภาษาไทยมาเขียนเป๋นภาษาล้านนา เป๋นภาษาปริวรรตล้านนานะครับ ยืมเปิ้นมานะครับ หันก่อ เขียนไปแบบต๋ามสำเนียงของไตยวนเจียงใหม่นะครับ กำตี้มีจุดอี้ อ่านออกเป๋นเสียงโทเมืองนะครับ โทพิเศษ ได้ จ้ำ อย่างเงี้ยนะครับ หันก่อ มันสูงกว่าโทไทยไปครึ่งเสียงนะครับ อันไทยเปิ้นได้นะ ได้ หันก่อ ไอ้โทเมืองนะ หันก่อ โทเมืองนะมันได้ มันสูงไปนะ อันนี้คือสำเนียงของไตยวนนะครับ หันก่อ หันก่อ ถ้าเป๋นไตลื้อเปิ้นออกเสียงเอกนะครับ เนี่ย ได้นะครับ ได้ เนี่ย หันก่อ อันเนี้ย จัก หันก่อ จัก จักได้ ไตยวนนะครับ จักได้เมือแฝง จักได้เมือแฝง หันก่อ อันไอ้จักเนี่ย อันไตลื้อกับไตยองเปิ้นออกเป๋นเสียงตรีนะครับ เป๋นจักนะครับ จัก อันได้นี่ก็เสียงโทเมืองเนี่ย เปิ้นออกเป๋นเสียงเอก หันก่อ หันก่อ อันเมือ เมือก็ปู๊นน่ะ ไปตางบนปู๊นน่ะ ใก้ๆ เสียงตรี ว่าแฝงก็เหมือนกั๋นนะ จัตวาเปิ้นออกไปขึ้นบนเสียงตรี ว่า หันก่อ อันเนี้ย หันก่อ จักน่ะ จักได้ จักได้เมือแฝง แฝง แฝง เมือแฝง เนี่ย เอาละ อันถ้าเป๋นไตยวนน่ะ จักได้เมือแฝง เนี่ยมันเป๋นอย่างไตยวนนะครับ ไตยวนน่ะมันอย่างว่านะ มันมีหลายรุ่นนะครับ ไตยวนน่ะ มันมีรุ่นตี้อัน ไอ้รุ่นแรกเนี่ย รุ่นแรกก็คือรุ่นตี้มาโตยอันพญาเม็งรายนะครับ เปิ้น มังรายหรือเม็งรายเนี่ย โอเคนะครับ หันก่อ เปิ้นมาสร้างเมืองเจียงใหม่นะ ก็ลุกปู๊นน่ะ เจียงแสนปู๊นนะครับ หันก่อ มาสร้างเมืองกุมกาม เวียงกุมกาม ตี้สารภีเนี่ย หันก่อ เจียงใหม่น่ะ อันเปิ้นก็ขน มันจะต้องเอาอันไตยวนมารุ่นแรกแล้ว มาละ หันก่อ ปกติแล้วไอ้ปื๊นเพต๋ามหมู่นี้นะ อันเมืองเจียงใหม่กับละปูนเนี่ย อันเจียงละปูนนี่มันเป๋นอันเจ้ามอญนะครับ เจ้ามอญ อันเจียงใหม่นี่จะเป๋นอันของไตลัวะนะครับ ไตลัวะกับไตละโว อันเดียวกั๋นนะ ไตละโว ไตลพบุรีน่ะ เหมือนกั๋นนะ ละโว ลัวะ เนี่ย อันเดียวกั๋นนะ มันพื้นฐานมันจะเป๋นไตลัวะนะครับ ก็อันพญามังรายเปิ้นก็มาสร้าง มาตี๋เมืองละปูน แล้วก็มาสร้างเมืองตี้สารภีนี่ เนี่ย อยู่ได้ 12 ปี๋ น้ำมันท่วม เปิ้นก็เลยปู๊น อันไปย้ายไปอยู่เหมือนไอ้เจียงใหม่ปัจจุบันเนี่ย ครับ ต๋อนตี้เปิ้นมาสร้างเมืองอะ อย่างน้อยๆ เปิ้นเอาจาวไตยวนมา อย่างน้อย 30,000 40,000 50,000 บ่ฮู้กี่คนนะครับ หันก่อ สมัยนั้นอะ จ๋นมาแพร่ลูกแพร่หลานมาอยู่ตี้อันเจียงใหม่น่ะ แต่ก่อนมันพื้นเพมันเป๋นอันจาวไตลัวะครับ ไตลัวะ ขุนหลัง ขุนหลวงบาลังกะน่ะ หันก่อ หันก่อ อันนี้เป๋นรุ่นแรกนะครับ รุ่นแรก รุ่นแรกก็ตี้มานะครับ หันก่อ ก็เลยอยู่ทั่วเจียงใหม่น่ะ ปัจจุบันก็มีหลายเผ่าพันธุ์นะครับ เจียงใหม่น่ะ บ่ใจ้ว่ามีอันไตยวนอย่างเดียวนะครับ โอ้ ไตลัวะ ไตลื้อ ไตเขิน ไตยอง มีหมดนะครับ ไม่หมด อันสำหรับไตยวนรุ่นตี้สองตี้เปิ้นอันมาในสมัยอันเปิ้นอะ กรุงรัตนโกสินทร์มานะ ร.1 ร.2 อย่างหมู่นั้นหันก่อ เปิ้นก็ปาเอา เปิ้นมาฮบ อันน่าจะเป๋น ร.1 นะครับ มาฮบตี้เจียงใหม่แล้วปั๊บ เปิ้นก็ปาไปเอาอันตี้เชียงแสนบ่ ไตยวนตี้เชียงแสนก็เอาไป เอาล่องใต้ปู๊นน่ะ หยาดยายไปปู๊นน่ะ ลำปาง แป้ น่าน อย่างปู๊นไปตังหมดละ หยาดยายก็ไปปู๊น ไปเถิงอัน ก่อนจะเถิงอันเสาไห้น่ะ มันก็จะแวะตี้สี่คิ้วเฮานี่ก่อนนะครับ หันก่อ หยาดยายเอาไปแมะไว้สี่คิ้วเฮานี่หน้อย หันก่อ แล้วก็ไปอยู่ตี้เสาไห้ เสาไห้สระบุรีนะ หันก่อ แล้วก็อันสุดท้าย หมู่สุดท้ายปู๊นเลยไปอยู่คูบัวราชบุรี อันนี้ชนชาติไตยองนะครับ ไตยวน ไตยวน ไอ้ผมนี่มันอย่างว่ามันได้จะเป๋นอันไตยวนรุ่นแรกเนาะ ตี้อยู่อันปื๊นเพอยู่ตี้เจียงใหม่นะ สมัยอันพญามังรายเปิ้นเอามานะ เอาละ เอาละ เฮาอู้เถิงสำเนียงเปิ้นเป๋นอย่างอี้นะครับ หันก่อ สรุปแล้วอันไตยวนตี้มันอันพญามังรายเปิ้นเอามาเนี่ย อันต๋อนนั้นเปิ้นฮ้องว่าเปิ้น โอเค ฮ้องว่า ฮ้องตั๋วเก่าว่าเป๋นคนเมืองนี่นะครับ คนเมืองนะ ความจริงมันเป๋นไตยวนนะครับ ฮ้องว่าเป๋นคนเมืองนะครับ คนเมือง คนเมือง ไตยวนนะ ไตยวน นี่จริงเป๋นไตยวนนะครับ นะ เอาละ เอาฮู้เรื่อง เต้าอี้ก็ปอละ เอาละ เอาสำเนียงของไตยวนนะครับ จักได้เมือแป๋ง อยู่กั๋นฮ่วมยศ ยศ เห็นไหม ตั๋วยอยักษ์นี่อ่านเป๋นตั๋วยอนะครับ อยู่เนี่ย อยู่เนี่ย อย เนี่ยอ่านเป๋นยอยักษ์ไทยนะครับ อยู่กั๋นฮ่วมยศนะ บ่ใจ้ยศนะครับ อยู่กั๋นฮ่วมยศนะ กับองค์แม่เจ้าเตวี หันก่อ เจ้า หันก่อ มันโทนเมืองเลยมา โอ้ นกฮ้องมาตวยก็ดีเนาะ กันจะสั่งแล้ว ก็ยกลาหนีออกจากกิริ อุญญาณสองเท่าแห่งหั้น โอ้ เสียงนกมา ฟังนก ลำดับตางไปฮอดเติงเถิงจ้ำ มันสูงไป เอาต่ำมาหน่อยเนาะ ตะวาลาเวียง ตี้นั้น วิมาลากับองค์เจิงจันทร์ ก็ส่งจ๊างแก้วกุญจร ตังสี่ลูกฮัก ก็บททะจร ออกจากนครนคร มาคอยฮับทาง กันหันยายต๋าก็เลยจับจ้วง ใส่กุลาซ้อนออกทัพ แห่แหนเมือตี้ในสำนัก ก็จักแต่งหื้อมีงาน ยิงซออืดจอย แก้วเบี้ยติดต๋าม พายยองทองวาง นักเลงจืนสูง ก่อนๆ ติดกั๋น พ่องยืมพ่องกู้ จักได้ใจ๊แตนเดี๋ยวนี้ นักเลงตังหลายบ่ได้ลับลี้ มาพร้อมตี้หั้นดังงาน ฝูงแม่กาดก๋าง ไล่ติดตวยต๋าม พ่องติดเมื่องานสมโภช สมโภชลูกเจ้า แมวมันขึ้นมากวน ดูดิ หกคนเขาเมื่อปันยักษ์เฒ่า ก็ได้นานมามากนัก พ่องธรรมลง สองวงลูกยัด ขันตี้ข้ายังเฮือน ว่าพลอยเปื้อนเพชร มณีคำเหลือง ก้ากวนเมือง ขันเป๋น 10 ห้าง เดี๋ยวนี้บ่สมเหมือนหลานผู้ปาง เป๋นจินดาพางแตกเยียะ เจ้าแหวนก็ขอยอมแตนสิ่งทรัพย์ วันผูกแจ้งดีงาม ป้าขอจิมเต๊อะ อย่าฟังประจ๋านกั๋น เมี้ยนเสร็จงาน จักแตนแม่ปาง พ่องเลยลอดตั๋ว 14 15 พ่องเลยเกิดมามากนัก น่าจะไปเลยเกินนะครับ เอาเปลี่ยนเป๋นเกิน มัน 14 15 ก็อันก็ใช้ 14 15 เดือนก็ไหวเลย พ่องเลยเกินมามากนัก พ่องแปะพ่องยืม เมื่อองค์ลูกฮัก งานแม่เฒ่ามาเมือง ฝูงนักเลงมาปางมา เมื่อองค์ลูกฮัก งานแม่เฒ่ามาเมือง มันต้องลงนะครับ มาเมือง ฝูงนักเลงเนือง วุ่นวายกั๋นเล่น ปางนั้นม่วนเต๋มที จักไขว่าตี้แถมบทบาทนาง บทนี้วาดวางความก่อนแลนายเฮย ครับ ก็สรุปแล้วก็อัน เอาต๋ากับยายเข้ามาอยู่ตวยในเวียงวังแล้วครับ ต๋อนหน้าก็คงบ่มีหยังแล้วเนาะครับ หันก่อ มันก็จะมีต๋อนอันสนุกสนานกั๋นแถมสักสองบทนะครับ แต่ของอันบทหน้านี่เป๋นบทอัน 18 นะครับ บท 18 ของเจียงใหม่เปิ้นมีบท 18 บทเดียวนะครับ ของลำปางเปิ้นมีบท 19 แถมบทนึ่ง โอเคนะครับ ครับ วันนี้เอาไปต่อนะครับ ไปเอาพวกไปต่อนะครับ โอเค วันนี้เอาเต้านี้ก่อนนะครับ